హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫార్మ్స్. నా పేరు కిరణ్. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలా గంట సింబల్ యాక్టివేషన్ చేసుకోండి. సో మీకు ఈ కనిపిస్తున్న గోటు వచ్చేసి ఇప్పుడు డెలివరీకి ఉందండి. సో ఇది చాలా ఓల్డ్ గోటు, అంటే చాలా ముసలిది అన్నమాట. సో లాస్ట్ టైం డెలివరీ అయినప్పుడు చాలా ఒక మినిమం 3 to 4 hours టైం పట్టింది అది డెలివరీ అవ్వడానికి, పిల్లలు బయటకు రావడానికి. తర్వాత నేనే చేతులతోటి బయటకు తీయడం జరిగింది పిల్లల్ని. సో వేసినప్పట్ల 3 పిల్లలు, 3 అయితే కన్ఫామ్, 2 వేస్తేనైతే ఇంకా స్టాండర్డ్గా ఉంటాయి, బాగా బలంగా ఉంటాయి పిల్లలు, చాలా పెద్దగా ఉంటాయి. 3 వేస్తుంది ఈ మధ్య. ఎందుకో మిల్క్ కూడా చాలా సరిపోయేటట్టు ఉంటుంది. సో తీసేద్దాం అనుకునేసరికి అది మళ్ళీ క్రాసింగ్ అయిపోయి మళ్ళీ ప్రెగ్నెంట్ అయిపోయింది ఇదే గ్యాప్లో. టైంకు క్రాస్ అవుతుంది, టైంకు డెలివరీ అవుతుంది. సో ఇప్పుడు మన ఫామ్లో ఉన్న మ్యాక్సిమం ఈ గోడ్స్ ఇంతకు ముందు అమ్మినాయి కావచ్చు, ప్రజెంట్ ఇప్పుడు ఉన్నాయి కావచ్చు, అన్నీ దీని సంతతికి చెందినాయే. సో అంత అద్భుతమైన గోట్ అన్నమాట ఇది. సో ప్రజెంట్ ఈరోజు డెలివరీ అవ్వబోతుంది అన్నమాట. సో కన్ఫర్మ్ నాకైతే 3 kids ఇస్తుంది అని తెలుసు. చూద్దాం మరి.
సో ఫైనల్గానైతే డెలివరీ అయిపోయింది. సో 3 కిడ్స్ ఇచ్చింది అన్నమాట. 2 మంచిగా అలా మంచి వెయిట్ ఉన్నాయి. అండ్ మూడోది కూడా పర్లేదు, మరీ అంత వీకెండ్ లేదు, పర్లేదు, బాగుంది. సో ఇందులో మనకి 2 ఫీమేల్ కిడ్స్ అండ్ 1 మేల్ కిడ్. సో 3 కూడా టోటల్గా వైట్ ఉన్నాయి అన్నమాట. సో ఎలాంటి మచ్చ లేదు, వంక లేదు పెట్టడానికి, ప్యూర్ వైట్ ఉన్నాయి అన్నమాట. సో ఇది మన ఫామ్లోని మేల్ గోడ్తో క్రాస్ అయినట్టు నాకు అర్థమైంది. ఇప్పుడు మిగతా గోడ్స్ కూడా డెలివరీకి రెడీ ఉన్నాయి. సో అవి కూడా క్రాస్ అవ్వడం జరిగింది. ఇలాగ మన గోడ్స్ క్రాస్ అయితే ఇన్బ్రీడింగ్ అవుతుంది. సో ఇలాంటి పరిస్థితుల్లోనే మనకు పిల్లలు అనేవి చిన్నగా పుట్టడం, లేదంటే బరువు పెరగకపోవడం, సో ఇలాంటి ఇబ్బందులు వస్తూ ఉంటాయి అన్నమాట. సో ఈ ఇన్బ్రీడింగ్ కాకుండా నేను చూసుకోవాలి ముఖ్యంగా. సో ఈసారి అయితే ఖచ్చితంగా మేల్ ఒక కిడ్ అంటే ఒక 6 months 7 months కిడ్ కొనుకొచ్చుకుంటా. కిడ్ కాదు కానీ అడల్టే ఒక 7 months 8 months తెచ్చుకుంటే, ఎందుకంటే మన దగ్గర స్టాల్ ఫీడింగ్ కాబట్టి అదొక కొద్దిగా అలవడడానికి టైం పడుతుంది. సో దాన్ని బ్రీడర్ లెక్క తయారు చేసుకుంటే మంచి రిజల్ట్ ఉంటాయని నేను అనుకుంటున్నా. సో ముందుగా నేను వీటికి లైట్గా అయోడిన్ పోసుకున్న బొడ్డు దగ్గర. అలాగే ఇంకోటి ఏంటంటే, ఇది డెలివరీ అయిన వెంటనే దీనికి ఇమ్యూనిటీ బూస్ట్ అనేది తాపడం జరిగింది. సో అందుకే తొందరగా నిలబడి గోడ్స్కి మిల్క్ ఇవ్వడం జరిగింది. సో నెక్స్ట్ టైం అయితే ఇది క్రాస్ అయితే చాలా ప్రాబ్లం అవుతుంది. ఎందుకంటే పిల్లలు డెలివరీ అయ్యే ప్రతిసారి, మామూలుగా డెలివరీ అయ్యేటప్పుడు పిల్ల ముందుగా 2 వచ్చి హెడ్ వస్తుంది. కానీ ఇది లాస్ట్ టైం అయినప్పుడు అలాగే ఇప్పుడైనప్పుడు కూడా ఎలా అవుతుందంటే బ్యాక్ సైడ్ లెగ్స్ వస్తున్నాయి అన్నమాట. సో అలాగా దీనికి డెలివరీ అప్పుడు చాలా కష్టమవుతుంది. సో ఎందుకంటే ఏజ్ అయిపోయింది కదా, సో ఆ కెపబిలిటీ ఉండదు. సో దీన్ని నెక్స్ట్ టైం అయితే నేను తీసేద్దామని అనుకుంటున్నాను. సో ఇన్ని రోజులు నాకు ఈ గోడ్ సహకరించింది, మంచిగా డబ్బులు ఇచ్చింది. సో దానికి అయితే మనం ఎప్పుడు థ్యాంక్స్ చెప్పాలి. సో మీకు వీడియో గిత్త నచ్చినట్లయితే లైక్ కొట్టండి, సబ్స్క్రైబ్ చేయండి, గంట సింబల్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.